we have taken a stand where we have seeked advice from the National Security Council, the Attorney General, the President of the Republic of Maldives, and the acting Home Minister. And also, there is a Commonwealth advisor that has been assigned to these specific polls. We have also taken advice from him as well. މި ސްޓޭންޑް ފުލުހުން ނަގާފަ މި ވަނީ ނޭޝަނަލް ސެކިއުރިޓީ ކައުންސިލްއަށް، އެޓާނީ ޖެނެރަލްއަށް، ރާއްޖޭގެ ރައީސުލް ޖުމްހޫރިއްޔާއަށް، މިހާރު ވަގުތީ ގޮތުން ހޯމް މިނިސްޓްރީ ހިންގުމަށް ހަވާލުވެ ހުންނެވި ވަގުތީ މިނިސްޓަރާ މަޝްވަރާކޮށް އެޑްވައިސް ހޯދުމަށް ފަހު. އަދި ހަމައެއާއެކު ކޮމަންވެލްތުގެ ފަރާތުން ވެސް އެޑްވައިޒަރަކު މިވަނީ ފުލުހުންނަށް ކަނޑައަޅާދެއްވާފަ. އެ ފަރާތާ ވެސް މި އިޝޫޒާ ގުޅިގެން މަޝްވަރާ ކުރެވިފަ މި ވަނީ. މިހެންކަމުން މި ކަންތައްތައް މިގޮތަށް ދިމާވެދާނެ ކަމަށް ފުލުހުންނަށް ބެލެވޭ ހާލުގަޔާ އަދި ސުޕްރީމް ކޯޓުގެ އަމުރާ ދީފަވާ ގައިޑްލައިންތަކަށް ހުރިހާ ކަންތައްތަކެއް ފުރިހަމަވެފަ ނެތުމުގެ ސަބަބުން ފުލުހުން އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި އިލެކްޝަންސްގަ ފުލުހުންގެ ފަރާތުން އެއްބާރުލުން ދިނުމަށް އުޒުރުވެރިވާ ވާހަކަ ދަންނަވާފަ ވާނީ.